어. 어. 우와. 안녕하십니까, 줄리입니다. 문희님하고 또 나왔습니다. 여기 장신지입니다. 장신지. 얼음이 녹으면 바로 붕어가 나오는 곳인데, 어제 지금 저기 보니까 얼음이 어제 얼었다가 지금 녹고 있습니다. 녹고 있어서 여기는 지금 남서풍이 뭐 바람을 등지는 곳이라서 오늘 문희님 요 자리에다가 좌대 펴고 대편성에서 지금 뭐 바람 영향을 좀 덜 받는 곳이니까 아마 밤낮이까지 할 수 있을 것 같습니다. 여기서 대편성 해봅니다. 이제 대편성을 마쳤습니다. 수심은 한 2m 20 정도 됩니다. 2m 20 정도 되고 지금 요 제방아 포인트에서 산 쪽 중앙 쪽에 지금 대편성을 하고, 낮에는 지금 지렁이를 사용해서 해보다가 지금 체진망을 담궜습니다. 체진망 담근 거에 새우나 참붕어가 채집되면 밤에는 또 새우나 참붕어로 대물을 한 만날 수 있도록 노력해 보겠습니다. 바람이 많이 불어서인지 조사님들이 한 분도 없습니다. 아주 조용하게 즐길 수 있을 것 같습니다. 파이팅 하세요. 그래도 그럴 확률도 많지 뭐. 조사님들이 없다는 건 고기가 안 나온다. 우리가 그것도 룰을 또 깨봐야지. 화이팅! 화이팅! 씩씩하게 화이팅! 나이스. 금요일인 만큼 또 금요일은 떠나야 되죠. 금요일은 떠나야 돼요. 그래서 오늘 나왔는데 바람이 예사롭지 않습니다. 바람이 자신감 넘치게 낚시 출발하겠습니다. 오늘 저 최고 긴 사이대까지 갔어요. 장난 아니네. 저는 지금 뭐 옥수수가 씨알이 좋다고 하는데 옥수수가 없는 관계로 지금 사오고 있기 때문에 지렁이로 일단 다 놓고, 여기 마칠 날씨가 되게 추워가지고 저희 이쪽 오다가 보니까 다 저수지나 수로나 다 얼었더라고요. 다행히 이 저수지는 얼지 않았기 때문에 낚시가 가능한 것만으로도 다행히, 또 바람도 이 제방권이 있어서 바람도 피할 수 있어서 아주 장소 선택을 너무 잘한 것 같습니다. 오늘 아주 실한 놈 잡아서 보여드리겠습니다. 뭐야? 여보, 부러졌어. 나무에 걸려서 부러졌어. 여기. 찌는 떠 있어. 지렁이도 달려나와. 맞았어. 아이고. 그게 맞을 게 없는데. 이쪽으로 그게 다닐 때가 저기 달렸던지. 바람에. 돌릴 때는 항상 뒤를 좀 봐야 돼. 걸리잖아. 안 걸렸어. 걸렸어. 뭐가 걸리는 거야? 또 부러졌잖아. 뭐가 걸리지? 빠졌어? 뭐지? 아니야, 안 걸렸어.
나뭇가지가 뚝 떨어졌어. 부러져가지고 나뭇가지도 저기 막 부러져가지고. 그렇게 걸리면 이것도 다 걸려야 되거든. 와, 딱 쓰기 좋은 크기야. 새우도 들어왔다. 망두야, 8마리만 줄게. 한 6마리만 줘야 될 것 같은데. 됐어. 참붕어 채집이 돼서 여기 요만한 거 있잖아요. 요거 새우만한 거. 요런 사이즈 딱 먹고 싶은 사이즈 아닙니까? 요거 요런 거로 해서 새우도 있어. 새우도. 요걸 한번 해보겠습니다. 이야, 오늘 대물 잡을 수 있을까요? 그간의 꽝으로 저희가 했던 영상을 좀 좋은 씨알로 제가 좀 해보겠습니다. 언제까지 꽝으로만 갈 수 없잖아요. 오늘은 꽝을 면하기 위해서 이거로 열심히 해보겠습니다. 화이팅! 초저녁장이 좀 있을 것 같은데 잘 모르겠습니다. 오늘 이 저수지가 얼었다가 녹았기 때문에 이 수온의 영향이 좀 있을 것 같아요. 참붕어 몇 마리에 그냥 붕어도 들어왔어. 붕어, 애기 붕어. 그 다음에 새우 한 5마리 정도. 이거를 미끼를 어떻게 운영해야 되지 이거. 주인님이 새우가 많이 안 들어오면 그냥 옥수수를 끼라고 했는데 지금 새우가 그렇게 많이 들어온 상황은 아닌 것 같습니다. 진짜 오늘 바람만 겁나 많이 왔고 입질 한 번도 못 받고 있습니다. 낮에 지렁이에 조금 움직여서 좀 괜찮을 거라고 생각을 해서 기대를 했는데 지금 여기 몇 분이야? 하나, 둘, 셋, 넷, 5명이서 이제 케미가 거진 8개에서 10개씩은 꼈는데 어느 누구도 잡는 분이 없습니다. 오늘 또 힘든 낚시가 될 것 같네요. 내가 오늘은 반드시 잡는 영상으로 할 거라고 장담을 했는데 또 작아지네요. 또 이러면 안 되는데. 현재 시간 11시 34분입니다 12시까지는 있어 봐야 되겠죠? 그래도 참 어렵습니다. 조금 더 지켜보겠습니다. 입질이 1도 없어요. 1도. 내일 아침에 다시 해보겠습니다. 오늘 바람이 돌풍 수준으로 불기 때문에 참 낚시하기도 좀 힘든 상황이고 오늘 쉬고 내일 또 집중해 보겠습니다. 늘상 있는 일이라서 이제는 이상한 일도 아니네요. 오늘 쉬고 내일 아침에 여기 아침 낚시 또 해볼만 하니까 아침에 좀 더 해보겠습니다. 지렁이 으쌰. 야 이거 어쩜 좋지? 야 붕어 너무 이쁘죠? 이야 첫 붕어입니다. 그래도 이제 희망을 갖고 자 잣수는 방생 크면은 담으려고 그랬더니 5치 정도밖에 안 되네. 와 자리를 제발 오른쪽 끝에서 왼쪽 끝으로 옮겼더니
덥네요. 아. 뭐가 있어? 미치겠네. 뭐가 있지? 이야. 그걸 또 해내시네. 수습하다가 선수 됐어 이제는. 언니 어디 갔었지? 언제 찌리 가져갔어? 금방 봤는데. 아, 어떡하지? 지렁이 너무 자라요. 보여드릴게요. 자리 옮기고서 요만한 거 한 마리 잡았습니다. 네치 될까요? 아, 참 붕어 잡기 너무 힘드네. 얘도 살려줄게요. 야, 잘 간다. 아, 붕어 안 나옵니다. 날씨는 좋은데 붕어 안 나옵니다. 안 나오니까 맛있게 닭도리탕 해서 먹고 힘을 좀 내서 다시 도전을 해보겠습니다. 해가 뚝 뒤로 넘어가고 있습니다. 이제부터 입질 시간인데 아직은 뭐 제대로 된 입질을 안 하고 문희님은 저 건너편으로 갔습니다. 저 건너편에 자리 옮겨달라 해서 아침부터 개고생하고 옮겼는데 아직 붕어를 못 잡고 있습니다. 날이 추워져서 며칠 춥더니 수온이 낮아서 그런지 아직 제대로 된 붕어는 못 보고 있습니다. 저 골짜리에 앉은 쌍둥아빠님만 지금 9시짜리를 한 마리 잡았다는데 사람들이 다 시기하고 있습니다. 얄밉게 혼자서 잡는다고. 현재 시간 6시가 아직 안 됐어요. 5시 48분인데 지렁이를 달면 이리저리 너무 나부대가지고 계속 던지기 바쁘고 옥수수는 전혀 입을 대지 않고 그래서 그냥 그래도 생미끼를 먹는 것 같아서 새우로 다 달아놨는데 새우도 안 먹는데 그래도 옥수수보단 낫지 않을까 싶어서 지금 새우 위주로 달아놓고 참붕어 하나 달아놨습니다. 긴 데는 참붕어 달아놓고. 아, 오늘 낚시 힘드네요. 뭘 어떻게 해야 될지 모르겠네요. 아, 어떡하지? 아, 이걸 떨어뜨리냐. 뜰채 선물 받았습니다. 오늘 뜰채 이거를 월척을 떠야 되는데 이거를 새우를 잡네요. 아, 참. 우와, 새우 엄청 많다.
이렇게. 바람이 너무 세져가지고 오늘 밤 낚시는 더 이상 못할 것 같아요. 파라솔로 막아놨긴 했는데 이게 바람에 밀려가지고 좀 두렵네요. 오늘 밤 낚시는 여기까지 마치겠습니다. 아, 싫다. 어제 너무 입질이 없어서 4대를 새로 달아놓고 갔거든요. 원래는 안 던져놓고 자는데 너무 고기 잡고 싶어가지고 이거 지가 지금 망했어. 어떻게 해야 되나 이 사태를. 잠깐만 거기 있어봐. 역광으로 잘 안 보인다. 됐다. 기침 세워봐봐. 아주 최고가 높고 빵빵하네요. 아주 훌륭합니다. 얘는 넣어놓고 잘 들어갔어. 우와, 아침에 나온다. 우와, 힘이 이렇게 세. 또 감았어. 우와, 아침에 나온다. 우와, 힘이 이렇게 세. 또 감았어. 뭐 감는 게 일이구만. 우와, 씨알 좋다. 들채. 감동이다, 감동. 들어왔다. 어우, 세트 칠까 하는데 오늘. 이야, 이거 아홉치인데요. 빵이 예술입니다. 바람을 뚫고 낚시한 보람을 주네요, 얘가. 우와. 이야, 해가 멋지게 들어온다. 아침 햇살이. 이야, 멋집니다. 멀치가 안 되나? 재보고 한번 재볼까? 자, 아이고 30cm 왜 이렇게 멀었어? 아이고, 겨우 30인 것 같아. 딱 30. 들어갔어. 이야, 아침에 입질 해주네요. 진짜 신기하네. 날이 밝았습니다. 저 골자리에서 낚시를 한 쌍놈 아빠님은 요 8치, 9치 2마리 잡았고, 요 자리에서 낚시한 꽝탈피님은 29짜리인데 아주 최고가 당당합니다. 아이고, 날이 추워서 수온이 낮아서 제대로 입질은 안 했지만 그래도 붕어 얼굴은 한 마리씩 박은 것 같습니다. 자, 잘 가셔. 이제 문희님 조가를 확인하러 가야 되겠습니다. 아유, 오늘 4개 푼 사람이야. 줄 4개를 뚝뚝뚝 말하는 거를. 어제 포인트를 옮기고
옆바람에 고생한 물님이 요거는 턱걸이 월척급 되네. 턱걸이 월척급 되고 9치인데 예, 얘도 한 29 정도 되고 너무 커 같아. 요거는 한 30 조금 넘는 것 같습니다. 요 두 마리인데 한 마리는 완전 자동빵입니다. 한 마리는 자동빵이라고 아침에 새우에 나온 겁니다. 아이고 2박 3일 고생했습니다. 그래서 붕어도 보고 기분 좋게 철수합니다. 자, 아이고 역광이라서 하나도 안 보이네. 야, 그렇게 하니까 멋지다 야. 잘하셨어. 간다. 갈까? 나는 어이구 행안이 가버리네 야속하게. 자, 오늘 바람이 강하게 봅니다.